ก็เบิ่งเอาธรรมชาตินั่นล่ะ เบิ่งเอา สอนเอา เบิ่ง เก่าคันฮ้อง มันเด่นไปคนละอย่างคือคนนั่นล่ะ มันอยู่นำเจตนาเฮ็ดอิหยัง เฮ็ดไปเรื่อยๆ ผ่านๆ ไป มันก็ผ่านไป มนุษย์เฮาก็อยู่ด้วยความเปลี่ยนแปลงอิหยังต่างๆ เฮาก็พยายามยอมรับความจริง ถ้ายอมรับความจริงบ่ได้ บางทีมันก็ทุกข์ บางทีก็เป็นผู้อาฆาตกัน คืออย่างนางมาคันธียานั่นนะ นางมาคันธียานี่ถือโกรธพระพุทธเจ้า พ่อกับแม่เพิ่นนั่นละ ที่อยากให้ลูกสาวได้ผู้หล่อผู้หน้าตาดีน่ะนะ เอามาถวายเพื่อสิเป็นเมีย เพิ่นตรัสรู้แล้วใหม่ๆ เนาะ เพิ่นว่าบ่เอา แต่เล็บข่อยก็บ่เบิ่งเนาะ ว่าซั่นเนาะ เสีย มันบ่เกิดประโยชน์น่ะนะ คือเว้าซื่อๆ ว่าคือจั่งเฮาอิ่มนั่นแหมยาย เอากินให้ข่อยจักคำแหน่น่ะนะ มันอิ่มแล้วเนาะ หลักธรรมะมันก็ เฮาสิมาอ้างสิทธิ์อย่างอื่นน่ะ มันก็บ่ได้น่ะนะ นี่ล่ะการผูกอาฆาตหยัง บางทีคนเฮาก็บางทีก็มาเถียงกันจั่งซี้ดอกนะ ความจั่งซี้บ่น่าสิไปเว้านะ แต่ว่าพระพุทธเจ้าเพิ่นบ่ได้มองซั่นนี่ เพิ่นว่าบ่อนใดมันเป็นประโยชน์ เว้าปั๊บพ่อกับแม่บรรลุธรรม มันก็พอเว้าเด้ อันไหนมันเป็นประโยชน์ บ่เป็นประโยชน์ บ่แม่นสิไปอ้างคือสิทธิ์ซุมื้อนี่ สิทธิ์คือเรื่องประชาธิปไตยหยังต่างๆ หมู่นี่ เฮ็ด ขอคือยังลูกเต้า มันบ่รู้จักหน้าที่ของมันน่ะ ขอสิทธิ์อย่างเดียว บางทีก็คิดจากหัวมันนี่ล่ะ เอาก็ซ่างหัวมันว่าซั่นเนาะ นี่แหละ เฮาต้องอยู่นำความเปลี่ยนแปลง เฮาต้องเบิ่งมันเป็น เพราะว่าการเปลี่ยนแปลงของมนุษย์เฮานี่มันเกิดเร็วเด้ เรื่องอนิจจังทุกขังอนัตตานี่ เว้ากับคนบ่มีปัญญานี่ เว้ากันตายถิ่มซื่อๆ เด้ยาย มันเป็นกฎของธรรมชาติ กฎของการทำงานของ เพิ่นเอิ้นว่าปัจจัยการนั่นน่ะ กฎปฏิจจสมุปบาท การทำงานมันเกิดเร็ว เฮาบ่เข้าใจมัน แต่ว่าสิ่งที่เฮามองนั่น มันเป็นสิ่งที่คือจั่งเฮาเบิ่งว่าร่างกายเฮานี่มันดีมันงาม เอาตอนเป็นบ่าวเป็นสาวนี่ ก็ซั่นเพิ่นจะว่า 10 ปี อันนี้อาบ 10 ปีอาบน้ำบ่หนาว 20 ปีอาบน้ำอันหวี อันเงี้ยงแว่นบ่เอื้อนะ มันบ่ใคร่ได้เว้าโดนเนาะ พญาก็ได้ มันเป็นนี่เนาะ 30 40 อะไร ฮอด 30 40 ปีนั่นน่ะ 80 ก็ไปไฮ่ไปนา แม่น คนเฮามันก็ตามร่างกายนั่นล่ะ เพิ่นเว้าเป็นพญา มันต่อกลอนไป มันก็ดีดอก แต่คันฝึกเว้าบ่อยๆ มันก็พอท่องจำโดนๆ เทื่อ เว้าก็มันก็อยากติดขัดแหน่ เอา เพิ่นก็เตือนเฮานั่นล่ะ คันเฮาว่า 10 ปีอาบน้ำบ่หนาวน่ะ 20 ปีอาบน้ำบ่เบื่อ จั่งซี้ล่ะ คุยบ่าวสาวกัน หวีเงี้ยงแว่น หวีผมแล้ว มันบ่เบื่อความงามอิหยังต่างๆ เฮาก็เบิ่ง คันเฮาบ่ทันได้เข้าใจเรื่องอนิจจังทุกขังอนัตตาอยู่ มันก็เบิ่งยากเด้ แต่คันเฮาผ่านมาแล้ว เฮาผ่านประสบการณ์ในสิ่งหมู่นั้นแล้ว มันจะบอกเตือนเฮาได้ เวลาสลัดอารมณ์หยังต่างๆ นี่ เฮาสิเข้าใจเด้ คันเฮาเฮ็ดเรื่องทานเรื่องหยังหมู่นี้ เฮาไปจับจุดใส่กับเรื่องอารมณ์เฮาบ่ได้นี่ เรื่องการฝึกตนบ่ได้นี่ เฮาก็สักแต่ว่าเฮ็ดซื่อๆ เด้ เฮ็ดแต่ว่าเฮาอยากได้แต่บุญนั่นล่ะ คืออย่างมนุษย์เฮานี่อยากได้เด้ อยากได้เงิน อยากได้ทองนี่ คันได้เงินมาแล้วก็สิดีน่ะนะ ได้มาแล้วก็สิส่วง ได้อีกจักหน่อยก็สิไคแหน่น่ะนะ ตื่ม เพิ่นว่าคันแม่นมีรวย คันแม่นรวยแล้วก็สิสำบายนั่นล่ะ คิดเอาแต่ยอดมันน่ะนะ แต่เฮาบ่เคยไปถามคนรวยมันสำบายบ่น่ะนะ แล้วบางมีแต่อยากรวย แล้วบางนอนโหน 3 โมงยังตื่นพุ้นนะ มันก็บ่แม่นถืกแล้วนะ มันผิดแนวไปหมดนั่นน่ะ จั่งว่าคนเฮานี่มอง บางทีมันมองสูง บางทีก็มองต่ำ มันยังเฮ็ดให้เฮาเป็นทุกข์อยู่บ่เซานั่นน่ะ เพิ่นยังว่ามันต้องสมเหตุสมผลกันนี่ มีเหตุมีปัจจัยสมเหตุสมผลกัน มันจั่งสิลงตัวกัน บ่แม่นมาเฮ็ดบุญจั่งซี้ดอก สาธุ สาธุ รางวัลที่ 1 ถืกแน่แม่ ถืกแน่แม่อยู่หั่นน่ะ แล้วบางผู้ละคนก็บ่ซื้อ มันสิเป็นปอบก็ยังว่า ซื้อก็บ่ซื้อ แถมซื้อก็ปีหนึ่งยังซื้อสองเทื่อจั่งซั่นนะ เทื่อหนึ่งสองเทื่อ ซื้อก็ซื้อน้อยๆ บาดนี้ ออกนี่ เพิ่นว่าทำบุญ 20 บาท อยากได้เงินเป็นล้าน เพิ่นยังว่า มันบ่สม เหตุผลมันบ่พอกันเนาะ เฮาก็ฟังเอานั่นล่ะ เบิ่งเอา แต่ทั้งหมดทั้งมวลนั่น หลักธรรมคำสอนนี่เพิ่นสอนให้รู้จัก เบิ่งเจ้าของมันเอามาสอนใจเจ้าของนะ เบิ่งเจ้าของมันออก บอกเจ้าของมันได้ ใส่เจ้าของมันถูกต้องนั่นล่ะ กะซั่นมันก็เป็นทุกข์ บ่หยังดอก เพราะว่าเกิดมาเป็นคนแล้วมันทุกข์ คนบอก มันลำบากนะ เฮาก็ต้องเรียนรู้ คันเฮามีปัญญาใส่เบิ่งความเป็นไปในความเป็นอยู่ของเฮานั่นน่ะ เฮาก็สิเบา เฮาก็สิสำบาย แต่จริงๆแล้วเพิ่นบอกว่า เว้าให้ตามหลักธรรมะจริงๆน่ะ เพิ่นเอิ้นว่าสุญญตาวิหารธรรม เฮ็ดให้มันว่างนั่น คือจั่งแก้วยายน่ะ แก้วน้ำ เฮ็ดมันว่างจั่งซั่น อย่าย้านมันบ่มี มันถ้ารองรับได้ คันมันว่างแล้วแม่นบ่ อิหยังคันมันว่างแล้วมันยังสิพอรองรับ ส่วนใหญ่น่ะเฮามันเต็ม เกือบเต็มหน่อยนี่ บ่รู้สิเอาหยังถิ่มแล้วนั่นนะ มันเลยเกิดขัดแย้งอยู่ข้างในนี่ มันเลยกลายวุ่นๆวาย คือจั่งอันเสียงข้างนอกมันดังแฮงๆ หั่นล่ะยาย แม่นบ่ เสียงข้างนอกดังจริงๆ แล้วมันบ่ได้เป็นอิหยังกับเฮาเด้ มันก็ดังๆ อยู่ข้างนอกพุ้น ใจเฮามันไปรบกับเขาอยู่พุ้น บ่แม่นดังอยู่ เขาก็บ่แม่นอยู่ใกล้ๆ เฮาปานใดเด้เนาะ ว่าซ่างเถาะ ใครแน่แต่ว่า ว่าซ่างเถาะ คือยังว่านะ แล้วแต่ ก็เบิ่งเป็นไป ค่อยๆ เป็นไปเรื่องๆ เล่าไป น้ำ ก็น้ำรับพรเป็นภาษาบาลี